สิได้บุญบ่ได้บุญน่ะ มันขึ้นอยู่กับโตเขากระทำเอาไว้แล้ว แต่สมัยเขายังมีชีวิตอยู่ มันบ่มาได้บุญตอนนั้น ทำมัน สวดกุศลธรรมา หรือว่าใส่ซองน้อยใส่ซองหลาย หรือว่าเลี้ยงแขกเลี้ยงคนเด้ บ่มีได้หม่องหั้นเด้ โตของผู้นั้นเองกระทำเอง โตของผู้นั้นเองรู้เอาเอง บ่มีผู้ใดรู้ส่ำโตของผู้นั้นดอก แต่ว่ามันต้องยากตรงที่เขาไม่รู้นี่ติ เพราะว่าเขาบ่มีธรรม เขาจึงบ่รู้จักหยัง แล้วลูกเต้าเหล่าหลานทั้งหลายก็บ่รู้คือกัน เข้าใจแต่ว่าได้บุญ ได้บุญ ตั้งแต่บุญแท้ๆ ก็ยังบ่ได้รู้จัก คือความรู้สึกแบบใด สงบเย็นแบบใด ปล่อยวางแบบใด บุญแท้ๆ แล้ว หลายแบบ ว่าพวกเราต้องหากัลยาณมิตรนะ จะไปคบคนพาล คนที่เสียสิทธิ์ หรือว่าเสียบารมีตัวเองบำเพ็ญมา คืออชาตศัตรูนี่ เขาไปพบคนพาลแม่นบ่ ถ้าอชาตศัตรูบ่ไปคบกับเทวทัต อชาตศัตรูก็สิได้เป็นพระอรหันต์องค์หนึ่งเด้ นั่นแหล้ว จั่งซั้นแหล้ว เสียดายบ่บาด อันนี้ โอ้ย ตกนรกอยู่หมื่นพระพุทธเจ้า ซั่วชีวิตจากนรก มันธรรมดาเด้ นั่นแหละ บาดนี้กิญจมาณวิกานี่ ขนาดนักปราชญ์บัณฑิต คอยตักเตือนแล้วตักเตือนอีก ก็คือพุทธเจ้าและหมู่สงฆ์สาวกนั่นแหละ เตือนแล้วเตือนอีกว่าอย่าเฮ็ดจั่งซั้น แล้วก็ยังเฮ็ด พวกนี้เป็นมิจฉาทิฏฐิที่บ่ทันได้อาจสำนึกได้ หนักกว่าเทวทัตอีก หนักกว่าอันอชาตศัตรูอีกเด้ มิจฉาทิฏฐินี่ อย่าลืมว่ามีโทษร้ายแรงนะ หนักยิ่งกว่าอนันตริยกรรมที่สำนึกได้เด้ อนันตริยกรรมนี่ฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ ทำลายพุทธเจ้านี่ ทำสังฆเภทแตกแยกนี่ ถ้าไม่สำนึกได้ เรียกว่า อุ้ย หนักเป็นหยังนี่ แล้วก็บ่แม่นอนันตริยกรรมก็ช่างว่านี่ แต่ว่าถ้าไม่สำนึกได้ หรือเป็นมิจฉาทิฏฐิไปแล้ว หนักกว่าเทวทัตไปอีก ธรรมดาบ่ หนักกว่าเทวทัต หนักกว่าอชาตศัตรูนั่นแหละ กรรมอะไรหนัก ความเห็นอะไรหนัก ก็มิจฉาทิฏฐินี่เอง จั่งซั้น